สบายดีตอนเช้า เช้านี้ได้ยินเสียงประกาศอยู่ตามสายโทรโข่งของบ้านเนาะ เขาเจ้าประกาศบอกว่าให้เฮาไปวัด คือว่าฟังบ่ชัดเจนแน่ ให้ไปรวมตัวกันอยู่ห้องการบ้านอะ หรือว่าไปวัดเลยอะ เฮาก็บ่ฮู้เนาะ เพราะว่ามื้อนี้บ้านซุมเฮามีงานว่าซั่น เขาเจ้าสิพาเฮ็ดหยัง บายสีซะหมา หรือว่าเขาเจ้าสิเฮ็ดหยังพุ้นแหละ เดี๋ยวเฮาสิลองย่างไปเบิ่งอยู่วัดนี่ว่ามันสิมีบ่ วัดมีสองวัด เขาเจ้าว่าพิธีแรกสิเฮ็ดอยู่วัดลุ่ม พิธีที่สองสิเฮ็ดอยู่วัดเทิง วัดลุ่มและวัดเทิงห่างกันประมาณ 50-60 เมตรนั่นแหละ เดี๋ยวนี้เฮากำลังย่างออกมาฮอดหน้าทางนี่แล้วเนาะพี่น้อง ฮอดหน้าทางแล้ว เดี๋ยวสิพาทุกคนย่างไป อีกประมาณ 200 เมตรก็ฮอดวัดแล้วแหละ นี่ ข้ามทางไปซื่อนี่ก็แม่นละ ก็บ่แม่นได้ข้ามทางไปซื่อนี่ ยังย่างอีกประมาณ 100 เมตรเด้ อีก 100 เมตรพุ้นเด้ ฮอดละ บ่ว่าแล้วจากวัดนี้ละ สิขึ้นไปวัดเทิงซะนะ นี่ นี่วัดบ้านเฮา ติดกันนี่มีสองวัด โอ้ เข้ามาฮอดบริเวณวัดนี่คือว่าเย็นจ้อยๆ ว่ะ เขาเจ้าเฮ็ดบายสี เขาเจ้าว่า ไป นี่ ตอนเฮามาสุดแล้วนี่ ฐานตัวนี้ยังบ่ทันแล้วนะ นี่เฮ็ดใหม่เด้อ ฐานตัวนี้เฮ็ดใหม่ ยกระดับขึ้น โอ้ เขาเจ้าหากะ น่าจะกำลังสิเริ่ม หากะเริ่มติ สบายดี สบายดี ออกจากวัดนี่แหละจึงไปวัดเทิงอ่ะ แม่นแหละ อ๋อ ออกวัดนี่ไปวัดเทิงเลยแม่ กินได้ไหมน้องชาย เอาเลย เอาเลย ขอบใจ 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 เอาของให้เฮ็ดทุกปีป่ะ ทุกปีใหม่เลยเฮ็ดป่ะ หลังปีใหม่ ทุกปี เออ ประเพณีนะ ประเพณี ประเพณี บายสีใช่ไหม บายสีพระเจ้า อ๋อ นี่ ตอนนี้พิธีก็เริ่มละ เฮาบ่เคยมาถ่ายอะนะ ทางด้านในของวัดเฮาจักเทื่อ Tiyampi mayaṃ bhante. บัดนี้วัดลุ่มกะแล้วแล้ว วัดลุ่มแล้วละ เหลือแต่วัดเทิง วัดเทิง ท่านผู้ชม เดี๋ยวเฮาสิติดตามทั้งขบวนบาสีของซุมเฮาขึ้นในวัดเทิงเนาะ แล้วไปเก็บกำบรรยากาศอยู่วัดเทิง บ้านเฮานี่มีสองวัด มอๆ กันนี่แหละ นี่กัน เดี๋ยวนี้เขาเจ้าออกจากโบสถ์ใหญ่มาแล้ว เขาเจ้าก็พากันไปหยาดน้ำแม่นบ่ หยาดน้ำ เดี๋ยวเฮาก็สิย่างไปนำเพิ่นนี่แหละ ประมาณ 50 เมตรก็ฮอดแล้ว วัดอยู่นี่ ไปก่อน ไปก่อน มาวัดก็มีแต่ผู้เฒ่าผู้แก่เนาะ วัยรุ่นก็บ่ค่อยมีนะ บ่เห็นเลยเนาะ วัยรุ่นประมาณ 30 ปีนี่ โอ้ พี่น้อง สิมีแต่เฮานั่นแหละ เหลือนั้นก็บ่มีละ วัดนี้เฮามาเฮ็ดบุญข้าวจี่ 2 ปีแล้วเด้ 2 ปีเป็นเดือนกว้าง มีศาลาใหญ่ กิจกรรมส่วนใหญ่ก็อยู่วัดนี่แหละ ตอนนี้ซุมเฮาย้ายมาที่วัดเทิงแล้วท่านผู้ชม สิมาเฮ็ดพิธีอีกเกือบชั่วโมงพู้นแหละ Dhammaṃ abhipūjayāma. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Iminā arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. จะ ธรรมเม ตะรุวนาคะเน อารามะเขเต ภุมมา จายันตุ เทวา สาลาคาลวิสะเม ยัตถา ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต ยัมปิ ธัมมัง สะระณัง คัจฉามิ ทินนาทานา เวระมะณี สิกขาปะทัง สมา าทิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาทิยามิ สุราเมรยมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาทิยามิ ประธาน บัดนี้เถิงฤดูปีใหม่นี้ ฝูงข้าทั้งหลายพร้อมกันมาขนขวายได้แล้ว ยังเครื่องหลายก็ถวายบูชา คุณสัพพัญญูพระพุทธเจ้า องค์ทรงพลญาณ 10 ประการและบานงามด้วย อปรินิมมิตคุณาธิเรกา บุรุษทุติยโกฏาโคโลกถ้วนสองนั้น ฝูงข้าทั้งหลายขอถวายบูชา คุณพระปริยัติปิฎกะทั้งสัน ฝูงข้าทั้งหลาย ขอบูชาคุณพระอริยสังฆเจ้าทั้งหลาย ตั้งแต่ คิดว่าใกล้จะแล้วแล้วแหละเนาะ อีกจักหน่อยหนึ่งก็น่าจะแล้วละท่านผู้ชม เพราะว่า 11 โมงแล้ว เพราะว่าเวลามันสิบ่ทันแล้วเด้ เวลาเนาะ บ่ทันเพลเนาะ มีใจเลื่อมใส ยินดีในทาน ขอน้อมถวายภัตตาหาร กับบริวารทั้งหลายเหล่านี้ อันได้รับแล้ว แม้นว่าตกทุกข์ ขอให้พ้นจากทุกข์ ขอให้ได้ถึงสุขสามประการ มีนิรพานเป็นที่แล้ว เอาแล้วล่ะบัดนี้ บัดนี้ซุมเฮาก็สิซับซ้อนเอาผ้าตัวนั้นออก บัดนี้เอาผ้าภัตตาหารไปให้ทางพระสงฆ์เพิ่นฉันแล้วเด้ ฮอดเวลาฉันเพลแล้วท่านผู้ชมเอ้ย เอาผ้าข้าวผ้าน้ำไป โย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา อุปัชฌา ยา เอาเด้ หลังจากที่ซุมเฮาเฮ็ดบายศรีแล้วอยู่ในอารามใหญ่แล้ว หลังจากนั้นซุมเฮาก็ลงมาที่หอฉันนี่ หอฉันหอแจก เฮาก็พากันมากินข้าวสามัคคีเด้อพี่น้อง หลังจากที่ซุมเฮาเฮ็ดบุญเรียบร้อยแล้ว เฮาก็พากันไปกินข้าวสามัคคี ทั้งกลุ่มหนึ่งก็กินอยู่ในอารามพุ้น ทางซุมเฮาก็ลงมากินอยู่ในลุ่มนี่เนาะ นี่ เขาเจ้าก็ตั้งเป็นกลุ่มๆ กันอยู่นี่ ปีหนึ่งพวกเฮาเฮ็ดบายศรีเทื่อหนึ่งหลังจากปีใหม่เนาะ เนี่ย เอาได้ท่านผู้ชม การมาเฮ็ดบายศรีปีใหม่ฟ้าใหม่ของบ้านผาโคมของซุมเฮาก็สำเร็จเสร็จสิ้นด้วยดีเนาะ ทั้งสองวัดพร้อมกันเลย ตอนเช้านี่เฮาก็ไปเริ่มอยู่วัดลุ่ม มาตอนเอาสวยนี่ซุมเฮาก็มาเริ่มอยู่วัดนี้ แล้วก็มาจบอยู่ที่วัดนี้ ตอนนี้ทั้งพระทั้งหยังต่างๆ เพิ่นก็กำลังฉันเพลอยู่เนาะ แล้วทันเวลาพอดี กำลังฉันเพลเนาะ เอาคลิปนี้ก็น่าจะเอาไว้ส่ำนี้แหละเนาะพี่น้องเนาะ เป็นฮีตคองประเพณีสืบทอดกันมาแต่กี้แต่ก่อนเนาะ บ้านเฮาก็บ่ละ ขี้ให้หมอง บ่ละคองให้เศร้าเนาะ แล้วตอนนี้ก็น่าจะจบลงเพียงเท่านี้เนาะ คลิปนี้เนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไปเนาะ สำหรับคลิปนี้เอาไว้ส่ำนี้เนาะพี่น้องเนาะ ขอความสุขบุญกุศลที่ซุมเฮามามื้อนี้ ให้ตกไปเป็นของท่านผู้ชม ตกไปเป็นของผู้กดไลค์กดแชร์เนาะ โอเค บ๊ายบาย